ของเขามันพูนทีวีเด่น อันนี้พูนทีวีเด่น อันนั้นบูดทีวี เป็นซั่นล่ะ เอา ก็คนละช่อง ช่องไผช่องมันเนาะ อันนั้นทีวี ทีวีพูนเด้ซั่น ทีวีบูด บูดทีวี ของเขามีช่องอมรินทร์ ช่องนั้นช่องนี้ มันจั่งบ่คือหมู่เนาะ ซั่นตั๊ว จักซื่อไผสิเป็นตาฟังกว่ากันเนาะ อีฮิปโป บ่ต้องมายิ้มเยาะเย้ยเขาดอก ฮิปโปเน่า เกียกตม ฮ้องใส่กำลังสิผิดกัน หนีจากกันว่าซั่น จั่งหนีตาสิน ขับรถหนีเพราะตาสินเด้ เพิ่นก็ย่างหนีว่าซั่น พวกพี่น้องอัน ชาวลาวเฮาจะเป็นจั่งใดน้อ ฟังอยู่บ่น้อ พี่น้องชาวลาวก็ดี พากันดำนาแล้วล่ะบุ พวกอยู่แถวเขื่อนน้ำงื่ม อัตตปือ ลีผี พวกหมู่นั้น พากันดำนาแล้วล่ะบ่ ตอบแหน่เด้อ นี่แหละ แล้วพวกพี่น้องชาวลาวอยู่ทางอเมริกา ออสเตรเลีย หลายๆ ประเทศนั่นแหละที่ฟังอยู่เดี๋ยวนี้ก็ดี อย่าลืมว่า แม่นสิไปอยู่หม่องใดก็ซ่าง คำว่าศาสนาหรือพุทธศาสนานี่บ่เคยแบ่งแยกวรรณะผิวพรรณ ศาสนา คำว่าพุทธศาสนาแปลว่าแนวทางเดิน การดำรงชีวิต หรือการปฏิบัติทางกายวาจาใจอย่างผู้รู้ อย่าถิ่มแนวทางของเจ้าของ แม่นสิไปอยู่ประเทศใดก็ซ่าง ให้ถือเอาศาสนาคำสอนที่พระพุทธเจ้าสอนไว้ เป็นเครื่องยึดเหนี่ยวจิตใจ สมัยเริ่มต้นแรกที่พระพุทธเจ้าเสด็จมาก็เสด็จมาในประเทศเฮาหั่นแหละ ตะกี้มันบ่ได้ชื่อว่าลาวดอก บ่ได้ชื่อว่าจั่งซั้น บางทีก็พวกเมืองคันแท ผีเสื้อน้ำ หรือเมืองอัตตปือจั่งซี้ เมืองของพวกเฮา หลวงพระบาง ซุมื้อนี้ นั่นแหละ ที่พระองค์เสด็จมาลงที่ภูกำพร้า มรุกขนคร ภูกำพร้า ก็คือปัจจุบันนี่ว่านครพนม หลังจากนั้นพระองค์ก็เสด็จไปบิณฑบาตอยู่ที่พระธาตุอิงฮัง ล้วนแล้วแต่เป็นเมืองพุทธทั้งนั้น อย่าถิ่มพุทธศาสนาเด้อ ไปอยู่ไสก็ซ่าง แล้วพวกเจ้าทั้งหลายในสมัยพุทธกาลแล้ว คือว่าพระมหากัจจายนะอยู่ทุ่งไหหิน พวกเจ้าเป็นลูกศิษย์พระอันกัจจายนะเด้อ พระกัจจายนะไปนิพพานอยู่ทุ่งไหหินนั่นแหละ เมืองชัยบูรณ์ หรือเจ้าพญาชัยเทษฐาธิราชในสมัยนั้น นั่นแหละ ถึงบอกว่าศาสนาบ่ได้แบ่งแยก คำว่าพุทธศาสนาบ่ได้แบ่งแยกชนชั้นวรรณะ บ่ได้แบ่งแยกความรู้ บ่ได้แบ่งแยกผิวพรรณอิหยังต่างๆ บ่ได้แบ่งแยกใดๆ ทั้งสิ้นเลย บ่ได้แบ่งแยกแม้กระทั่งสัตว์พุ้นล่ะ ทั้งสัตว์ทั้งบุคคลนี่เสมอกัน ทุกคนมีรูป มีเวทนา มีสัญญา มีสังขาร และมีวิญญาณเดียวกัน มีความปรารถนาความสุขเสมอกัน ทั้งใดก็ซ่างให้พวกเจ้าระลึกนึกถึงเอา ไปมาหาสู่ทางใดอย่าลืมประเพณีนิยมอันเป็นสัญลักษณ์ของชาติเจ้าของเอง ไปทางใดก็ถามกัน สำบายดีบ่ ทางนี้ก็สำบายดี พี่น้องทางเขื่อนน้ำงื่มหมู่นั้นก็คือกัน สำบายดีบ่ อัตตปือ สำบายดีบ่ ทุ่งไหหินหมู่นั้น สำบายดีบ่ แล้วให้น้อมนำเอาธรรมคำสอนของพระพุทธเจ้าเฮามาพิจารณาถึงความจริงของชีวิต แม้การเกิดเป็นทุกข์ ความแก่เป็นทุกข์ ความเจ็บไข้บ่สบาย ได้เข้าฮ้านหมอ โรงหมอ พิจารณาเบิ่งเอาตั้งแต่เกิดมานั่นน่ะ ซ่อมเบิ่งตั้งแต่เจ้าของเกิดมานั่นน่ะ เข้าโรงหมอเท่าใด ให้ซ่อมเบิ่งเจ้าของ ความทุกข์ มันทุกข์จริงแบบใด เจ็บไข้ได้ป่วยมาแบบใด พลัดพรากจากคนฮักของเจ้าของแบบใด นั่นแหละ พิจารณาเบิ่งตามความจริงให้มันเห็น เห็นอันใดเจ้าของอยากได้คักๆ อันนั้นแหละพาเฮ็ดให้เจ้าของอุกอั่ง เมื่อเจ้าของอุกอั่งแล้ว หาเบิ่งดู ผู้ใดพาอุกอั่ง บ่แม่นความอยากได้ของเจ้าของนั่นอุกอั่ง แล้วเอาธรรมะของพระเจ้าเฮานี่ เข้าไปพิจารณาเบิ่งคักๆ ทุกข์ ทุกข์คัก จนอุกจนอั่งพู้นล่ะ พิจารณาให้ซ่อม คำว่าซ่อม ซ่อมคักๆ ซ่อมคักๆ คิดเข้าคักๆ แล้วพลัดพราก ได้หนีจากกัน ได้ตายหนีจากกัน จั่งซี้ ถ้ามันเห็นแล้วมันก็ มันเบียเองดอก ทั้งเบียทั้งหน่าย มันจั่งสิเบียสิหน่ายเองดอก แล้วมันก็บ่อยากมาเกิดอีก การเกิดมันทุกข์คักกะด้อ เฮ็ดให้เฮาอุก พิจารณาเอา ทุกคนไปอยู่ไสก็ซ่าง ให้ระลึกนึกถึงพระสงฆ์องค์เจ้า คนเมืองทางนั้น คันแทผีเสื้อน้ำ สมัยตะกี้ชื่อว่าจั่งซั้น หรือเอิ้นอีกอย่างหนึ่ง เมืองอัตตปือในสมัยโบราณ ลูกศิษย์พระกัจจายนะเด้อพวกเจ้า ข้อยก็ลูกศิษย์พระกัจจายนะคือกันนั่นแหละ ลูกศิษย์พระเจ้าองค์เดียวกัน คือพระพุทธเจ้าเฮาองค์เดียวกัน เราจะว่าให้นำธรรมคำสอนของเพิ่นเข้ามา คิดคักๆ คิดให้มันถึง ให้มันถึงเข้าในหัวจิตหัวใจของเจ้าของนั่นแหละ แล้วมันจะเกิดความเบียคักดอก เบียหลาย หน่ายหลาย อุกอั่งหลาย แต่ว่าทางออกมันมีอยู่ อุกอั่งทางใดก็ซ่างทางออก คือคำสอนพระพุทธเจ้าเฮานี่แหละ ให้ระลึกนึกถึง คิดฮอด ให้คิดฮอดคำสอนเพิ่น สัญลักษณ์ในสมัยตะกี้ พระพุทธเจ้ามากะ ตะกี้มันก็อยู่ มันเป็นฝั่งนั้นเบิดนั่นแหละ บ่ว่าสิเป็นพระธาตุพนม หรือว่าภูกำพร้าอันนี้เนาะ แล้วก็พระธาตุอิงฮังที่พระพุทธเจ้าเฮาไปเหยียบนั่น ก็แม่น เพิ่นไปหันหลังใส่ต้นฮังสิ ไปกินข้าวอยู่หั่น ไปฉันอยู่หั่น ไปฉันอยู่เทิงโพน โพนต้นฮัง นั่นก็เป็นสัญลักษณ์ เห็นบ่ล่ะ หลังจากพระองค์เพิ่นตายแล้ว นิพพานแล้ว ก็มาสร้างพระธาตุพนมก่อน สร้างพระธาตุพนมแล้วก็ไปสร้างพระธาตุอิงฮัง ที่จริงแล้วอิงฮังน่ะสร้างก่อนซะด้วยซ้ำไป อิงฮังนั่น เพราะว่าพราหมณ์สองคนนั่น ขอที่ระลึกของพระพุทธเจ้าไว้ เพิ่นก็เลยประทานเส้นผมให้ เพิ่นประทานใส่เส้นผมให้ แล้วก็เอาอธิษฐานจิตลงไว้ในก้อนหินน่ะ เป็นที่เคารพกราบไหว้ สร้างก่อน แต่ว่าบ่ทันได้บูรณะแบบนั้น คือได้ไปก่อน ธาตุพนมได้ทีหลังดอก หลังจากพระมหากัสสปะเป็นผู้เอามา กับพระอานนท์ พระกัจจายนะ พระหยังอีกละ ลืมชื่อเพิ่นแล้ว หลายองค์อยู่ดอก พระสมัยเก่า แล้วก็พระกิมพิละ นี่แหละ พุ้นจั่งไปนิพพานอยู่ทางจังหวัดเลย พระอานนท์ก็แม่น ก็มา อย่าให้ลืม อย่าลืมชาติเจ้าของเด้ ชาติเฮาหยัง ชาติพุทธ บ่แม่นชาติอื่น ชาติพุทธ เป็นชาติแห่งผู้รู้ อย่าหลงตน อย่าหลงโต อย่าหลวมในการเฮ็ด เทิงกาย เทิงคำเว้า อิหยังต่างๆ ก็ตาม ให้นึกถึงพระพุทธเจ้าอยู่ตลอดนั่นแหละ ดีที่สุด พวกไอ้ที่ว่าโอนเงินมาให้ทีทำอิดนั่นแหละ ได้รับแล้วล่ะ ทีทำอิด ได้รับแล้วเด้อ เข้าแล้ว ถืกแล้ว ถ้าเบิ่งอยู่ก็ตอบเอา สาธุโลด เขียนเป็นภาษาใดมากะ เขียนมาโลด อ่านได้อยู่ พออ่านได้อยู่ดอก ศาสนาพุทธหรือพุทธศาสนาบ่เคยแบ่งแยกสัตว์และบุคคล ทุกคนเป็นธรรมชาติหนึ่งเดียวกัน มีรูป เวทนา สัญญา สังขาร และวิญญาณเดียวกัน คนที่ติดอยู่ในโลกต่างหาก ที่เป็นผู้แบ่ง เป็นผู้แยก แยกชาติ แยกชนชั้น แยกวรรณะ แยกสีผิว แยกการศึกษา แยกนั่นก็เพราะว่าอัตตาตัวตน แยกเพื่อว่าสิข่มเหงบุคคลอื่น โดยว่าเจ้าของถ้าเกิดว่ามีอำนาจแล้วก็แยกชนชั้นวรรณะ จั่งว่าคนเฮาที่แยกและยกอัตตาตัวตนขึ้นมาก็ยกเพื่อว่าสิข่มเหงผู้อื่นให้อยู่ใต้อำนาจของเจ้าของเอง ล้วนแล้วตั้งแต่เป็นทุกข์ทั้งหมดนั่นแหละ พวกนี้วางบ่เป็น ถ้าได้ทำบาปทำกรรมอิหยังลงไปแล้วก็เป็นอันว่ากรรมนั่นแหละ สิเป็นเครื่องจำแนกแยกของเขาไปเอง มันไปเกิดในที่ทุกข์ยากทรมานที่สุด ก็เจ้าของได้เฮ็ดเอง บ่มีผู้ใดเฮ็ดให้เด้ บ่มีไผเฮ็ดให้ เชื่อคำสอนเพิ่น แม่นบ่เชื่อ เจ้าของก็คิดพิจารณาเอาซะก่อนก็ได้ สัตว์โลกย่อมเป็นไปตามกรรม มันเป็นไปแบบใด ก็คือการกระทำของเจ้าของนั่นแหละ การกระทำของเจ้าของเอง เฮ็ดให้เจ้าของมีความสุขเอง หรือว่ามีความทุกข์เอง ตนแลก็เป็นที่พึ่งของตน ให้เจ้าของอาศัยเจ้าของ จะไปเพิ่งไผ เพิ่งเจ้าของกับธรรม เพิ่งเจ้าของเองกับธรรมคำสอนพระเจ้าเฮานี่แหละ เวลากราบพระก็คือกันเด้อ กราบพระนั่นน่ะ อย่าไปกราบว่าเพิ่นเป็นสิ่งศักดิ์สิทธิ์ สิเสกดลบันดาลนั่นนี่ให้ได้ เพิ่นเป็นสิ่งศักดิ์สิทธิ์ ก็คือว่าเพิ่นสร้างสมบารมีของเพิ่นเอง จนสำเร็จเป็นพระพุทธเจ้าเอง เลยเอิ้นว่าศักดิ์สิทธิ์ ศักดิ์สิทธิ์แปลว่าสำเร็จ เฮาอย่าไปเข้าใจว่าเพิ่นสิเสกอันนั้นอันนี้ให้เฮาได้ เสกยศถาบรรดาศักดิ์ เสกลาภยศสรรเสริญ ดลบันดาลเงินทองให้ ให้พากันเลิกในการถือมาแบบนั้น ถือผิดๆ ให้ทำตามคำสอนของเพิ่น มรรคมีองค์แปด สัมมาทิฏฐิ ความคิดเห็นอันใดที่มันบ่เป็นไปในการทำร้ายเบียดเบียน ทำให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินทั้งคนและสัตว์ นั่นแหละ ก็เป็นสัมมาทิฏฐิอันหนึ่งคือกัน สัมมาสังกัปโป ดำริ ความคิดสิเฮ็ดโครงการอันใดอันหนึ่ง สิทำมาหากินอันใดอันหนึ่ง ก็เป็นความคิดที่บ่ไปทำร้ายเบียดเบียนผู้ใดคือกัน เฮ็ดไปโลด ความเพียร ความพยายาม เพื่อให้เกิดการสำเร็จ การกระทำทั้งหลายก็บ่เป็นไปโดยความเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน กัมมันโตนั่นแหละ สัมมาวายาโม สัมมาอาชีโว สัมมากัมมันโต สัมมาสติ ให้นึกคิดให้มันถึง อันใดผิด อันใดถูก ระหว่างสัมมาและมิจฉานั่นแหละ สัมมาสติ แปลว่าระลึก อันใดที่มันระลึก ก็ว่าอันใดที่มันบ่ทำลายเบียดเบียนให้ผู้ใดเสียชีวิตและทรัพย์สิน ก็เฮ็ดไปตามนั้นแหละ จนถึงสัมมาสมาธิ จิตตั้งมั่น มุ่งมั่น แล้วก็มั่นคงสู่จุดหมายของเจ้าของ มองเห็นธรรมในอริยสัจสี่ คำสอนของพระพุทธเจ้าเฮา ทุกข์ก็คือความทุกข์ทางกายเป็นแบบใด หิว ร้อน หนาว เจ็บไข้ได้ป่วย ความทุกข์ทางใจคือความอยากได้ดังใจนั่นแหละ ตัณหาคือความอยาก อุปาทานคือความยึด ก็อยู่ตัวเดียวนี่แหละ อยู่หม่องนี้แหละ สาเหตุแห่งความทุกข์ทั้งหลายก็คือความอยากของเจ้าของเอง ความอยากได้ อยากดี อยากมี อยากเป็น เฮ็ดให้ทุกข์ใจ แล้วก็ดิ้นรนแสวงหา แม่นได้มาแล้วก็รักษาไว้ ทุกข์เพราะว่าสิ่งที่มี แล้วก็ทุกข์เพราะว่าสิ่งที่ยังบ่มี สองอย่างเท่านั้นแหละ ความพอใจกับความบ่พอใจนั่นแหละ ถ้าสิเว้าเรื่องภาษาใจแล้วอะ คือพอใจกับบ่พอใจ แนวทางสิเฮ็ดให้เฮาเองปฏิบัติเพื่อความพ้นทุกข์ก็คือ ให้ศึกษาคำว่ามรรคมีองค์แปดนั่นแหละ ก็เฮ็ดไปตามนั้น นี่เป็นหนทางของผู้รู้ เดินตามทางของผู้รู้ เฮ็ดไป แต่ละมื้อแต่ละเว็นก็พากันไหว้พระสวดมนต์ นะโมสามจบ อะระหังสัมมาซะ ก็ว่าไป ถ้าเฮาสวดอิหยังบ่ได้ก็ บทอิติปิโส สวากขาโต สุปฏิปันโน นั่นล่ะ ยอดแล้ว ยอดพระพุทธธรรมสงฆ์แล้วล่ะ สวดไปตัวนี้ ระลึกนึกถึงเพิ่น ในการสวดมนต์ทั้งเบิด บ่แม่นสวดเพื่อขลัง บ่แม่นสวดเพื่อว่าสิขับไล่ภูตผีปีศาจ บ่แม่นแบบนั้น บ่แม่นสวดเพื่อให้เกิดอิทธิฤทธิ์อิทธิเดชอิหยังดอก สวดเพื่อให้จิตเฮาสงบ ตั้งเอาไว้ว่าหนึ่งสวด เฮาสวดมนต์สาธยายธรรมนี่คือการรักษาพุทธวจนะคำสอนของพระพุทธเจ้า นี่อันดับหนึ่ง อันดับที่สอง สวดแล้วก็ให้ตั้งใจสวด ตั้งใจสาธยาย ให้ใจมันแน่ง ให้ใจมันแน่วแน่ นิ่งอยู่ในคำสวดนั่นแหละ มันก็เกิดความสงบแล้ว สวดมนต์ก็เป็นสมาธิ สวดมนต์ก็เป็นภาวนา สวดมนต์ก็เป็นฌาน เพราะเฮาเพ่งอยู่ในอักขระตัวภาษานั้น การสวดมนต์ก็ทำให้จิตสงบได้เด้ บ่แม่นธรรมดาเด้ สงบเบื้องต้นคือมันบ่ไปคิดเรื่องปรุงแต่ง เรื่องอยากฆ่าผู้นั้น อยากตีผู้นี้ดอก อยากได้ของผู้นั้น อยากได้ของผู้นี้ บ่แม่น ถ้าเฮาตั้งใจสักอย่างแล้ว มันก็นิ่งแน่วแน่อยู่ในบทนั่นแหละ อักขระนั่นแหละ เพื่อบ่ให้ผิดอักขระ บ่ให้ผิดท่วงท่องทำนองในสถานที่นั้นๆ คือว่าวัดนี้สวดทำนองนี้ก็สวดให้เป็นอันเดียวกัน วัดนี้สวดทำนองนี้ก็ให้มันเป็นอันเดียวกัน แต่ว่าอย่าผิดอักขระนั่นแหละ ภาษามันจั่งบ่เพี้ยน ความหมายก็บ่เพี้ยน มันสิกลายเป็นว่า ถ้าอักขระวิบัติแล้ว ภาษาก็วิบัติแล้ว ความหมายก็เลยวิบัติ เจ้าของก็เลยวิบัติคือกัน เพราะว่ามันบ่เข้าใจตรง จั่งว่าให้รักษาพุทธวจนะ คำสอนพุทธเจ้าไว้ บทที่มีคุณค่าสูงสุดก็คือบทธรรมจักกัปปวัตตนสูตรนั่นแหละ นี่เป็นต้น เป็นหัวใจอยู่แล้ว เป็นหัวใจของศาสนาอยู่แล้ว ถ้าเราทำความเข้าใจอยู่ในนี้ บ่ทันรู้หยังมากดอก รู้ธรรมจักรตัวเดียว บทเดียวนี่ก็แตกฉานแล้ว จบแล้ว ถ้าคนเอาจริงเอาจัง ว่าสิตอบคำถามก็ลืมนั่นล่ะ คำถามบางคนที่ว่าอิหยังวะ มีในการนั่งสมาธิ ในการทำ เพิ่นเห็นมีแสงเป็นสีม่วงมั่ง บางทีก็เป็นสีดำมั่ง เป็นควันๆ มั่ง อันนั้นคืออาการปีติ ขณะจิตมันสิรวมดอก อันนั้นจิตมันสิรวม เป็นธรรมดา สิ่งเหล่านี้เป็นเครื่องทดสอบ เครื่องล้าง หรือว่าเฮ็ดให้เฮาผ่านอารมณ์นี้ให้ได้ เฮ็ดจั่งใดเฮาสิขจัดอารมณ์นี้ อารมณ์หยัง อารมณ์สงสัย มีความรู้สึกว่ามันแม่นหยังน้อ นะ มันแม่นหยังวะ อันนี้ชื่อว่าจั่งซั้นจั่งซี้ วิธีขจัดก็คือว่าให้รู้อยู่ซื่อๆ นั่นแหละ บ่ต้องไปสนใจในตัวนี้ ที่จริงมันก็จะเกิดกับทุกคนนั่นแหละ เอิ้นว่าอาการปีตินะ ปีตินี่เกิดได้หลายอย่าง บ่แม่นว่าตั้งแต่อยู่ในห้าอย่างที่เพิ่นเขียนไว้ดอก บ่แม่นแต่ว่าขนลุกขนพองสยองเกล้า คุตกาปีติแบบนั้น แต่บ่แม่นแต่ส่ำนั้น มันเป็นสิบๆ พุ้นล่ะ แล้วแต่ไผสิเกิด ถ้าเฮาบ่สนใจ คือเฮาเห็นอยู่ เฮารู้อยู่ สักแต่ว่ารู้ไปซื่อๆ ล่ะ โอ้ โยกนะ อิ่ม คือสิไห้ก็ตาม โยกมันบ่แม่นโยกบักแฮงๆ ดอกทางนอกหั้นนะ แต่ว่าทางใน ในความรู้สึกข้างในมันเป็นคือโยกแฮง โยกซ้ายโยกขวา โยกหยังก็แล้วแต่ นั่นแหละเป็นส่วนประกอบหนึ่ง และเป็นเครื่องยืนยันว่าเป็นผู้อยู่ในฌานนั่นแหละ ฌานสิฌานใดก็ซ่างมัน กับอีกคำถามหนึ่งที่ว่า เฮาสิฮู้ได้จั่งใดว่าเฮาอยู่ในลำดับฌานที่ 1 ที่ 2 ที่ 3 ที่ 4 เฮ็ดให้คล่องซะก่อน มาฮู้ชื่อมันทีหลังสิดีกว่า อย่าเพิ่งไปฮู้สิ่งเหล่านั้นก่อนเถอะ เฮาเฮ็ดให้คล่อง คล่องจนถึงขั้นว่าฌาน 4 พุ้นล่ะ หรืออัปปนาสมาธิสูงสุดแล้ว ถ้าทำคล่องไปคล่องมาแล้ว มันสิค่อยเข้าใจเองดอก ไปรู้ว่าอันนี้คือฌาน 1 อันนี้คือฌาน 2 อันนี้คือฌาน 3 อันนี้คือฌาน 4 จั่งซี้ มันสิกังวลในการหาชื่อมัน ฉะนั้นเฮ็ดไปเถอะ ทำให้มาก ทำให้บ่อย ทำให้ชิน ทำให้เป็นดุจดังญาณ มันสิรู้เอง ญาณคือรู้ มันสิรู้แล้วมันสิเรียงของมันเองดอก อย่าเพิ่งไปรู้ชื่อมัน เฮ็ดไปซะก่อนเถอะ สมัยแต่เก่าก่อนโบราณมาก็คือสมัยพุทธเจ้าก็บ่มีผู้ใดได้รู้ว่าฌานนั้นญาณนี้อิหยังดอก หลังจากเพิ่นเขาเจ้ามาเรียบเรียงทีหลัง มาฮู้ทีหลังเอาดีกว่าอีก จั่งว่าแต่ละคน พี่น้องทางประชาชนลาวเฮาเด้อ แม่นสิอยู่ไสก็ซ่าง สมัยที่นกยูงเกิดอยู่นั่นก็คือเกิดอยู่ทางพุ้นล่ะ ทางประเทศลาวหั่นล่ะเด้อ ให้พวกเจ้าสวดคาถานกยูงเอา นะมัตถุพุทธานัง นะมัตถุโพธิญา นะโมวิมุตตานัง นะโมวิมุตติญา นะโมสัพพัญญุตญาณะ อันนี้ข้อยเติมเอาเองดอก พุทธสังมังคะลังโลเก เมตตัญจะสัพพะโลกัสสมิง มานะสัมภาวะเย อัปปริมาณัง เป็นการแผ่เมตตา เป็นการผูกมิตรกับหมู่สรรพสัตว์ทั้งหลาย บ่มีที่สุด บ่มีประมาณ พุทโธกัมมัฏฐาโม กัมมจุติ สัมพุทโธ เป็นการขออโหสิกรรมซึ่งกันและกัน คำขอโทษมันมีค่ามากอยู่เด้อ สมมุติว่าคนเฮ็ดผิดซึ่งกันและกันแล้ว กล่าวคำขอโทษ ใจมันอ่อนยวบลงเคิ่งหนึ่งแล้วเด้ แม่นมันสิสูนมาแฮงๆ ปานใดก็ตามเด้ ยกมือไหว้มันบ่แม่นเรื่องคอขาดดอก ขอโทษเด้อ ข้อยเฮ็ดผิดอันนั้นอันนี้ก็ว่าไป แน่ และจั่งว่า คำว่าพุทโธกมะถาโมกมะจุติสัมโต เลยเกิดกลายเป็นคำขอโทษ ขอขมา สำนึกผิด หรือมีการอโหสิกรรมซึ่งกันและกัน บ่มีเกิดความบาดหมางซึ่งกันและกัน บ่ว่าสิเป็นกับจิตวิญญาณ หยังก็แล้วแต่ เฮ็ดไปเถอะ ในขณะที่เฮาสวดนะมัตถุ คำเต็มๆ มัน นะมัตถุพุทธานัง นะมัตถุโพธิญาณ นะโมวิมุตตานัง นะโมวิมุตติญา นะโมสัพพัญญุตญาณ เอเตนะสัจเจ หยังล่ะ เอเตนะสัจเจนะ พุทธรักขิโตโหตุ พุทธสังมังคลังโลเก เมตตัญจะสัพพโลกัสสมิง มานะสัมภาวเย อปริมาณัง พุทโธกัมมัฏฐาโมกัมมะจุติ สัมพุทโธ ฟังซ้ำๆ แล้วก็จดเอา ฟังซ้ำๆ จดเอา นั่นแหละ เฮาสวดนี่ เฮาระลึกนึกถึงนี่ คำว่านะมัตถุพุทธานังเนี่ย ขอความเคารพนอบน้อมของข้าพเจ้า จงถึงแด่พระผู้มีพระภาคเจ้าทุกพระองค์ คือพระพุทธเจ้าทุกพระองค์นั่นแหละ นะโมวิมุตตานัง นะโมวิมุตติญา โอ้ย เอาใหม่ สับสน นะมัตถุพุทธานัง ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่พระพุทธเจ้าทุกพระองค์ นะมัตถุโพธิญา ขอความเคารพนอบน้อมของข้าพเจ้า จงถึงแด่พระโพธิญาณอันเป็นเครื่องตรัสรู้ นั่นแหละ นะโมวิมุตตานัง ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่ความหลุดพ้น หมายถึงพระนิพพาน นะโมวิมุตติญา ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่พระผู้พ้นไปแล้ว หมายถึงว่าพระอรหันต์ทุกพระองค์นั่นแหละ นะโมสัพพัญญุตญาณะ ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่ความรู้อันหาที่สุดที่ประมาณไม่ได้ของพระพุทธเจ้านั่นเอง ด้วยการกล่าวสัจจะวาจานี้ ข้าพเจ้าขึ้นชื่อว่าเป็นบุคคลอันพระพุทธเจ้าได้รักษาไว้ดีแล้ว และเอเตนะสัจเจนะพุทธรักขิโตโหตุ นี่แปล พุทธสังมังคลังโลเก นี่คือพระพุทธพระธรรมพระสังฆ์เป็นมงคลอันสูงสุดของโลกนะ เป็นผู้มีเมตตาอันหาที่สุดที่ประมาณไม่ได้ เป็นการแผ่เมตตาในใจของเฮาพร้อม แล้วก็พุทโธกัมมัฏฐาโมกัมมะจุติสัมพุทโธ กรรมใดๆ ที่ข้าพเจ้าได้เคยล่วงเกินท่านผู้ใดแล้วนั้น ขอกรรมอันนั้นได้โปรดอโหสิกรรมซึ่งกันและกันด้วยอำนาจแห่งองค์พระสัมมาสัมพุทธเจ้าเถิด นั่นเอง ก็มันก็เป็นกรรมฐานอันหนึ่งนั่นแหละ สวดไปโลด นึกไป เฮ็ดไปเรื่อยๆ มันสิมี เฮ็ดไปซะก่อน อย่าเพิ่งเอาผลพลอยได้ ผลพลอยได้มีก็แล้วกันนา การงานอันใดที่ขัดข้อง หรือว่าสิได้รับการคุ้มครองจากอุปสรรค หรืออันตรายต่างๆ นานา บ่ว่าสิเป็นทั้งคนและทั้งมนุษย์และอมนุษย์นั่นแหละ เฮ็ดไปเถอะ ประวัติความเป็นมาก็มีอยู่ในเรื่องของนกยูง นกยูงอันอายุตอนนั้นมันจัก 40,000 ปีพุ้นเด้ ในสมัยนั้น เขาไปดักอยู่จั่งใดก็บ่อาจสามารถ สมมุติว่าผู้โกงคันธนูขึ้น สายคันธนูก็ขาด หรือว่าไม่แล่นไป ผู้มีหน้าเก๊กหน้าเก้งก็ตามขาดเบิด แล้วก็ผู้ที่เฮ็ดบ่วง บ่วงดักจั่งซี้ เฮ็ดบ่วงดักไว้จั่งซี้ บ่วงนั้นก็บ่หลุดลัดตีน แต่ว่าเพิ่น นกยูงนี่ก็คือว่าเอิ้นว่าเจริญพระปริตร สวดพระปริตรนี่ทุกเช้าทุกแลง ตอนเช้าก่อนสิไปหากิน ก็บินขึ้นสู่ปลายไม้ แล้วก็สวดอันนี้แหละ ตอนแลงบัดสิเข้านอนก็กลับลงมา ก็สวดอันนี้แหละก็นอน ผู้ใดไปหาจับก็จับบ่ได้ มีอายุยืนตั้งหลายหลายปี สวดเอา เป็นการป้องกันตัวเองนำในหั้นแหละ แต่สวดด้วยความเคารพนอบน้อมเด้อ ให้มีความเชื่อมั่น ขลังหรือบ่ขลังก็ขึ้นอยู่กับใจของเฮาว่า มันสิรวมเป็นสมาธิได้บ่หั้นแหละ สวดไปเถอะ เดี๋ยวก็รู้ หลายๆ อย่างในหั้นแหละ ก็คือว่าพี่น้องทางพู้น ทางประชาชนลาวเฮานั่นแหละ ที่จริงมันบ่มีความแบ่งแยกดอก อันเดียวกันเบิด บ่ว่าสิเป็นฝรั่งอังกฤษ มีรูปเวทนาสัญญาสังขารวิญญาณอันเดียวกัน แต่ว่ามีได้ความรู้บ่เสมอกัน บ่คือกันซื่อๆ ถ้าได้ความรู้เป็นของพระพุทธเจ้าอันเดียวกันก็คือสิเข้าใจกันดี ตั้งแต่กี้เขาตัดเอาเศียรพระพุทธรูปไปเป็นเครื่องประดับประดา การเผยแผ่ศาสนาไปโดยวัตถุซะก่อน โดยบ่ได้คิดว่าสิเป็นการเผยแพร่ ต่อไปต่อมาเขามาเอาหลักธรรมไป เห็นบ่ล่ะ บ่แม่นว่าบ่มีประโยชน์ บ่มีคุณค่าเด้ การสร้างพระพุทธรูปน่ะ แม่นเขาสิเอาไปเฮ็ดเครื่องประดับก็ซ่าง โลกเจริญขึ้นมาเรื่อยๆ เรื่อยๆ แล้ว กลับกลายมาแล้ว มาเอาหลักธรรมไป ดีบ่ดีเขาสิปฏิบัติไปทางพุ้นแล้ว พระอาทิตย์เลยขึ้นทางตะวันตกซ้ำ พระอาทิตย์หมายถึงแสงสว่างของพระพุทธเจ้า คือพระธรรมคำสอนไปให้ความสว่างทางตะวันตก นั่นแหละ คือจั่งไปอัน ตามอเมริกา ตามรัสเซีย ตามอิหยังก็แล้วแต่ หลายๆ ประเทศ อังกฤษ ทั้งแถวยุโรป จั่งซี้ ทีแรกก็ไปโดยวัตถุซะก่อน เขาก็เอาไปประดับประดาบันไดเขา ประดับประดาตู้ปลา ประดับประดาห้องรับแขก จั่งซี้ ไปโดยวัตถุก่อน เขาเบิ่งยามใดเขาก็เย็นใจไปเรื่อยของเขาดอก คือได้เบิ่งของประดับนั่นแหละ ต่อมานี่กาลเวลาผ่านมานานเข้านานเข้า หลักธรรมค่อยๆ เคลื่อนย้ายไปทีหลัง แม่นบ่ล่ะ อ๋อ บ่แม่นได้ว่าบ่อาจสามารถสืบได้ เป็นธรรมดาล่ะ ก่อนสิถึงพระนิพพานก็ยังมีทาง บ่แม่นสิเอาแต่ภาวนา บ่แม่นสิเอาแต่ตัดอย่างเดียวดอกนา ก็มีทาน มีศีล มีเนกขัมมะไปเรื่อยแหละ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา และถึงอุเบกขา ทุกสิ่งทุกอย่างเป็นกฎอิทัปปัจจยตาทั้งเบิดนั่นแหละ เป็นสัมพันธภาพหนึ่งเดียวกัน รวมแล้วบ่มีอันใดสูง บ่มีอันใดต่ำดอกนา ต้องพึ่งพาอาศัยซึ่งกันและกันในหลักบารมี 10 นั่นเอง พุทธเจ้าเพิ่นก็อาศัยรูปกายของเพิ่นตัวแสดงธรรมไง สิแม่นอาศัยหยัง จั่งซั้นแหละ มันก็หลายๆ อย่างเป็นเครื่องประกอบซึ่งกันและกัน เพิ่นบ่ได้แบ่งแยกอิหยังก็ดี คือมีแต่คนเหงานอนแท้บาดนี้ เอาสมาทานซะ ตะคูนพาหมู่นอน ตะคูนหัวล้าน